กเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามดึก เสียงธรรม ธรรมะก่อนนอน ตังสถานีวิทยุในเครือข่ายสายบุญของคลื่นสีขาว เพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ส่งไปยังสถานีวิทยุในเครือข่ายของคลื่นสีขาวในเวลานี้หลายๆ สถานี ตึงจังหวัดเจียงใหม่ จังหวัดเจียงฮาย จังหวัดลำปูน จังหวัดลำปาง จังหวัดแป้ จังหวัดน่าน ในพื้นจังหวัดพะเยาเนาะ ศรัทธา ซึ่งแต่ละตี้ละแห่งก็จะมีสถานี สถานีวิทยุของ เครือข่ายนะ ประจ๋ำอยู่นะ อย่างเช่นของตังเจียงใหม่นี่ วัดฝายหินก็ดี ห้วยตองสักก็ดี มนต์เสียงธรรมแม่แจ่มก็ดี วิทยุชุมชนคนเมืองลี้นี่ แล้วก็ไปตังเจียงฮาย ส่วนใหญ่จะเป๋นวิทยุธุรกิจนะ ในเครือข่ายของคุณโยมดารุณีนี่ 21 สถานี ตี้เปิ้นมอบหื้อกับครูบาอาจ๋ารย์ ได้นำรายก๋านธรรมะมาออกอากาศในช่วงเวลานี้ ก็ต้องขออนุโมทนาบุญและขอบคุณเศรษฐีในใจ๋บุญ นายทุนใจ๋ดี เจ้าของสถานี ตลอดเถิงเจ้าหน้าตี้ ช่างเทคนิค ผู้เกี่ยวข้องทุกภาคส่วน ตลอดจ๋นเถิงศรัทธาญาติโยมตี้ติดต๋ามฮับฟังอยู่ยังบ้านยังจองเนาะ ตังผ่านตังสถานีตี้อยู่ใก้บ้านของต้านตี้ชัดเจนตี้สุดนะ ตี้อยู่ใก้บ้าน หลายต้านฟังมาเมินนานแต่บ่ค่อยได้โทรมาหานะ วันก่อนไปตี้งานหล่อเตียนพรรษาประจ๋ำปี๋ตี้สถาบันธรรมาภิวัฒน์ หลายๆ คนเดินเข้ามาหา โอ้ เนี่ยกาต้านอาจ๋ารย์สมชาติ เสียงบ่ค่อยเหมือนในวิทยุอีหลอ ทำไมไม่เหมือนนะ ก็วันนั้นนี่คงจะบ่เหมือน เพราะว่าเสียงแตก เสียงแตกเหมือนกับวันนี้ศรัทธา เพราะใจ๊เสียงเยอะ อู้เสียง อู้นักล้ำไป เสียงแตก แล้วเอาไปเอามาศรัทธาบ่แตกธรรมดา วันนี้ตึงแตกตึงไอเนาะ ก๋ายเป๋นว่าน่าจะเป๋นศรัทธา ใจ๊งานเปิ้นมานักต๋อนเป๋นฆราวาส ลึกหลวงเหมือนกั๋นนะ กิ๋นอันใดตี้มันมีประโยชน์เข้าไปทำหื้อกระเพาะมันทำงานหนักก็เดือดร้อนเนาะ กระเพาะอักเสบนะ หลายรอบ จ๋นปัจจุบันนี้ ฉันยาอย่างเช่น ยาแก้ปวด ยาปฏิชีวนะ อย่างนี้บ่ค่อยได้แล้วศรัทธา มันจะมีเหมือนกับเป๋นของแสลงเลยละ มันจะเจ็บต๊องทันที วันนี้ก็มีครูบาอาจ๋ารย์ได้มาจ้วยจัดรายก๋านไป 1 ชั่วโมง ต้านอาจ๋ารย์เสน่ห์กาหลง ซึ่งศรัทธาญาติโยมหลายๆ ต้านก็รอคอย ถ้าได้เปิ้นจัดรายก๋านแล้วกาจะได้มีเวลาหื้อเปิ้นกาต้านอาจ๋ารย์สมชาตินะ อย่างเดือนก่อนนี้เวลาเนี้ยเนาะ อาทิตย์ตี้ 4 ของเดือน อังคารตี้ 4 ของเดือน ต้านอาจ๋ารย์ติดงานไปเตสน์ไปตี้ไหนสักแห่งศรัทธา เปิ้นก็เลยบ่ได้จัดรายก๋าน อาตมาก็ลุยเดี่ยวไปเหีย ศรัทธาก็ข้องใจ๋ ทำไมบ่หื้อเปิ้นออก ก็เล่าหื้อฟัง บอกหื้อฮู้ว่าเปิ้นบ่ว่างนะ วันนี้ก็อย่างตี้เปิ้นบอกต้นชั่วโมง อาตมาตั๊กไปว่าคืนนี้สะดวกไหมต้านอาจ๋ารย์นะ เปิ้นก็ว่าได้ครับ แสดงว่าบ่ได้ไปเตสน์ตี้ไหน บ่ได้ฮับงานตังนอกเนาะ ต้านอาจ๋ารย์ก็มาเข้า นำข่าวธรรม ข้อคิดสะกิดเตือนใจ๋ มานำเสนอนะ เป๋นเรียกว่า ศิลปะวัฒนธรรมจั้นสูงเนาะ ค่าวนี่นะศรัทธา ค่าวนี่บ่ใจ้ว่าใผก็อ่านได้นะ ต้านอาจ๋ารย์เสน่ห์กาหลงนี่บ่ใจ้อ่านได้อ่านเป๋นอย่างเดียว ประพันธ์ได้ตวยนะ แต่งได้เขียนได้นะ แล้วก็เปิ้นมีเสียงตี้เป๋นเอกลักษณ์เนาะ ความจริงนี้ถ้าบ่ใจ้จัดรายก๋านอย่างนี้ ถ้าเป๋นเสียงตี้จะหื้อคนไห้นี่นะ เปิ้นสามารถเล่าค่าวหื้อคนไห้ตวยได้เลยนะ แต่ว่าติดตี้เป๋นพระสงฆ์องค์สังฆเจ้าจัดรายก๋านอย่างนี้ จะทำเสียงกระซิกกระเซต่อไปก็จะบ่ดี ต้องขอชื่นชมต้านอาจ๋ารย์ และก็ขอบคุณเป๋นอย่างสูงเนาะ ตี้ได้เมตตาได้มาจัดรายก๋านร่วมกั๋น นำสิ่งดีๆ มาฝากมาแบ่งปั๋นนะ ในรายก๋าน ทำหื้อรายก๋านนี้มีสาระมีประโยชน์นักขึ้น ต่อจากนี้ก็ปบปะกับอาตมาภาพศรัทธาญาติโยมพระมหาสมชาติ ชาตะปัญโญ ปัจจุบันพำนักพักอาศัยปฏิบัติธรรมอยู่ตี้วัดบรรพตสถิต ซึ่งมีสมภารเจ้าอาวาสก็คือต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง เจ้าคณะอำเภอวังเหนือ ประธานสงฆ์เผยแผ่พระพุทธศาสนาจังหวัดลำปาง และก็เป๋นเจ้าของสถานีวิทยุ 106.50 เมกะเฮิรตซ์ตวยนะ เป๋นสมภารเจ้าอาวาสก็มาอาศัยเปิ้งปาปุญญาบารมีของครูบาอาจ๋ารย์มาทำหน้าตี้เผยแผ่ธรรม เป๋นมือเป๋นไม้หื้อต้านอาจ๋ารย์นะ เต้าตี้ตั๋วเองจะมีความฮู้ความสามารถ บ่ได้เป๋นคนเก่ง บ่ได้เป๋นคนตี้มีอะหยังโดดเด่นกว่าครูบาอาจ๋ารย์รูปอื่นๆ เนาะ ความฮู้ถ้าเปิ้นเทียบแล้วก็ กำตี้เปิ้นว่าโบราณความฮู้เต้าหางอึ่งนี่ก็คงจะเป๋นอาตมาแหละ ถ้าเปรียบเทียบกับครูบาอาจ๋ารย์ จึงได้มอบเวลาส่วนนึ่งนะ หื้อเกิดประโยชน์โดยนำครูบาอาจ๋ารย์มาจัดรายก๋านตวยในวันอังคารเนาะ ศรัทธาญาติโยม เอา ศรัทธาอี่ป้ออี่แม่ตังหลาย หลายคนหลายต้านตี้ได้ฝากฮ้ายฝากฮอมปัจจัยมาต๋อนงานหล่อเตียนเนาะ ตี้เป๋นโอนมาตางบัญชี อาตมาก็ได้นำไปปักต้น เอาไปมอบหื้อกับตางคณะทำงานในวันตี้มีก๋านหล่อเตียนเป๋นตี้เรียบร้อยแล้ว แล้วก็เอกสารสมุดนะ สติจด สมุดหรือว่าซองนะ ตี้เขียนใส่หื้อ ก็เอาหื้อเปิ้นไปเพื่อจะเป๋นหลักฐานในก๋านว่าคนนั้นฮอมเต้าใด คนนี้ฮอมเต้าใด ตางคณะทำงาน คณะกรรมการของสถาบันธรรมาภิวัฒน์เปิ้นตะไล่จดจื้อกั๋นกู้คนกู้คน ใส่ปากกาตืนเปิ้นไว้นะ เถิงเปิ้นบ่ได้ประกาศก็แต่เป๋นก๋านจดจ๋ำ หื้อเป๋น เรียกว่าทำหื้อบัญชีรายรับรายจ่ายมีความสมบูรณ์ยิ่งขึ้นนะ อาตมาก็ได้ประกาศไปพ่องก็มี บ่ได้ประกาศพ่องก็มี บางพ่องนี่โอนมาวันงานนั้นเลย อาตมาก็บ่ได้อ่านวันงานนะ พออ่านแล้วก็บางกรณีก็โอนไปหื้อต้านอาจ๋ารย์สาธิตนะ บางคนก็ฮอมส่วนตั๋วคนรูปนั้นรูปนี้มา มาปะในซอง เปิ้นบอกว่า อันนี้ก้าน้ำก้าไฟนะอาจ๋ารย์ เปิ้นนำถงหื้อ จกออกมาบ่ใจ้ของเฮาสักกำ ของครูบาอาจ๋ารย์หลวงปู่ดอยพ่อง ตุ๊ลุงแดงพ่อง ต้านอาจ๋ารย์สาธิตพ่อง ก็เลยได้โอนไปหื้อเปิ้นเนาะ ก็เป๋นก๋านจ้วยเหลือเกื้อกูลกั๋นไป ศรัทธาญาติโยม ก็ต้องขอขอบคุณตี้ศรัทธามีความไว้เนื้อเชื่อใจ๋หื้ออาตมาภาพเป๋นสะพานบุญหื้อ ปี้น้องตางเมืองพานเนาะ แม่เพชรลา พรหมใจ ปี้น้องแม่อะหยังก็เชื้อเมืองพานน่ะ แหมคน ก็ฝากปัจจัยโอนมา ทั้งเป๋นก้าน้ำก้าไฟ ก้าใจ๊จ่ายส่วนตั๋ว ก้าโฮงทานแหมเนี่ยก็มาฮ้ายมาฮอมกั๋น ขอบคุณเนาะ ทุกคนทุกท่านเป๋นอย่างสูง ตี้ได้ประกาศไปก็ดี บ่ได้ประกาศไปก็ดี อาตมามีความเจื้อมั่นว่าศรัทธาปี้น้อง อี่ป้ออี่แม่จะเข้าใจ๋ว่าบางเตื้อบางทีอย่างอาตมาจดไว้นะ จดไว้ในสมุดนี่ คนตี้ฮอมก้าน้ำก้าไฟ 20 30 บางคน 100 200 500 ก็มี มีสมุดตี้จดไว้นี่ 10 กว่าหน้าศรัทธา นะ ถ้าอ่าน 10 กว่าหน้าวันนี้บ่ได้อู้หยัง อย่างอื่น ก็ขออนุญาตเน่อ หื้อศีลหื้อปอนกับศรัทธาทุกคนทุกท่านตี้ฮอมมาทุกโอกาส ทุกวาระ ทุกโครงก๋านตี้อาตมาทำ ก็ขอหื้อปอนโดยคาถาภาษาบาลีตี้สรีสัพพัญญูพระพุทธเจ้า พระองค์ได้แสดงเตสน์เตสนาเอาไว้ว่า ยะถา วาริวหาปูรา ปะริปูเรนติสาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ได้บุญเหมือนกั๋นกู้ผู้กู้ท่าน กู้คู่กู้คนเนาะ ศรัทธาเนาะ งานสำเร็จเสร็จสิ้นไปแล้ว คงไว้แต่ความทรงจ๋ำดีๆ ตี้มีต่อกั๋นในครอบครัวคลื่นสีขาวของเฮา บ่ว่าจะเป๋นสมณะศรัทธา ครูบาอาจ๋ารย์ พระสงฆ์ นักจัดรายก๋าน ตี้มาร่วมกิจกรรมในวันนั้นนะ มากหน้าหลายต๋า คลาคล่ำไปโดยสีเหลือง อร่ามงามต๋าเนาะ สมานานัญจะทัสสนัง ก๋านได้หันสีเหลืองๆ ธงของพระอรหันต์ ก๋านได้หันสมณะสงฆ์ผู้มีความสงบ ผู้มีศีล ถือว่าเป๋นมังคละ เป๋นมงคล ต่อต๋นตั๋วของเฮา แล้วก็อีกส่วนนึ่ง เฮาได้หันศรัทธาอุบาสกอุบาสิกา ตึงผู้หญิงตึงผู้จายนะ ได้ใส่ชุดสีขาวนะ หรือว่าสีกรมธรรม์สีหยังก็แล้วแต่ตี้ดูเรียบร้อยบ่ฉูดฉาด มาร่วมในงานกิจกรรมในครั้งนี้ ทำหื้อหันแล้วเป๋นระเบียบ มันงามหูงามต๋าศรัทธา หลายคนบอกว่า อู้ แม่ได้หันภาพนี้แล้วนอนสบายใจ๋อาจ๋ารย์ นอนไปแล้วหันแต่สีขาว หันแต่สีเหลืองเต็ม ลอยมาเต็มไปหมด เกิดปีติ ปลื้มปีติใจ๋เนาะ อันนี้ก็ถือว่าวันนั้นทุกคนตี้มาได้สัมผัสบรรยากาศตี้อบอุ่นกั๋นทุกคู่ทุกท่าน ทุกคู่ทุกคน ได้ฮ่ายได้ฮอมปัจจัยตี้ได้ ท่านอาจ๋ารย์สาธิตได้ชี้แจงไปแต่เจ๊าเนาะ ก็ร่วม 200,000 กว่าบาท เกือบจะ 300,000 เหมือนกั๋น แต่ว่าค่าใจ๊จ่ายก็หลายเรื่องหลายอย่างหลายประก๋านเนาะศรัทธา ท่านอาจ๋ารย์ก็หักค่าใจ๊จ่ายแล้วเอามาบำรุงสถานี สี่ห้าสถานี สถานีละหมื่น ละหมื่น ละหมื่น ละหมื่นเนาะ ก็เป๋นปัจจัย ทายาทโยมฮ่ายฮอมมานั่นเอง ส่วนนึ่งก็จะกั๋นไว้สำหรับตี้จะไปตานเตียนตี้ภาคอีสาน ไปตานเตียนตี้บ้านห้วยงูใน ไปตานเตียนตี้ดอยอินทนนท์แหม อันนี้ก็คือสิ่งตี้เฮาได้รวมพลังกั๋น ได้ทำกิจกรรมสำคัญตี้ยิ่งใหญ่ มนุษย์เฮาเป๋นสัตว์สังคมศรัทธา จะต้องเปิ้งปิงกั๋น เปิ้งปาอาศัยกั๋น เถิงในพุทธภาษิตเปิ้นว่า อัตตาหิอัตโนนาโถ นะ ตนแลเป๋นตี้พึ่งแห่งตน แต่เฮานั้นนะ บ่สามารถจะต้องเปิ้งตั๋วเองนะ อย่างเดียวได้ตลอดเวลา เอาง่ายๆ ศรัทธาญาติโยม ละอ่อนเกิดมาอูแวน้อยๆ นี้ มันจ้วยเหลือตั๋วเองบ่ได้นะ มันต้องพึ่งพา พึ่งพาผู้เป๋นบิดามารดา ผู้เป๋นป้อเป๋นแม่ ผู้ตี้เป๋นลุงป้าน้าอา ผู้ตี้จะเลี้ยงดู ต้องพึ่งปาอาศัยผู้อื่นนะ สัตว์อื่นๆ นี้ยังบ่ค่อยพึ่งปาเต้าใดนะ อย่างสัตว์สี่ขา งัวก็ดี ควายก็ดี แม้กระทั่งหมาแมว ไก่หมูหมาแมวนี่ศรัทธา เปิ้งคนอื่นบ่ปอเมิน เปิ้งป้อเปิ้งแม่บ่ปอเมิน สัตว์บางอย่างนี่เปิ้งป้อแม่บ่ปอเมิน ควายเนี่ยศรัทธา เปิ้งป้อแม่ในช่วงตี้มันออกมาปุ๊บ บ่ต้องหื้อป้อแม่ได้อุ้มเมิน ลึกตึกตักสักกำนี่มันก็ลุกขึ้นเดินได้ พอเดินได้มันก็ฮู้เหียนมอยู่ไหน ไปดูดนมแม่มันบุบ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 นะ ดูดนมแล้ววิ่งไปวิ่งมาเล่นสนุกสนานม่วนนัน หันแม่กิ๋นหญ้าก็กิ๋นหญ้าตวยเปิ้น นะ ศรัทธา ฝึกกิ๋นหญ้าตั้งแต่น้อย บ่กี่วันนะ สามารถเปิ้งปาตั๋วเองได้ อันนั้นคือสัตว์เดรัจฉานนะ แม้กระทั่งหมาก็ดี แมวก็ดีนี่ ก็ต้องปาแม่มันอยู่ระยะนึ่งแล้ว ต่อจากนั้น พอทำอะหยังเองเป๋นแล้ว หากิ๋นเองเป๋นแล้ว เขาก็แยกย้ายไปนะ ส่วนมนุษย์คนเฮานี้ ช่วงเวลาตี้พึ่งพาผู้อื่นนั้น มันมีเยอะเสียหน่อยเนาะ ศรัทธา ตั้งแต่เฮาเกิดอู่แวมาอย่างน้อยก็อยู่กับป้อกับแม่เป๋นเกือบจะ 20 ปี๋อะเนาะ เกือบจะ 20 ปี๋ โดยเฉพาะคนรุ่นใหม่ คนยุคสมัยนี้นี่ เฮียนหนังสือนะ เกิดมาแล้วก็ โอ้ ลำบากกับป้อแม่ตี้จะส่งฮ่ำส่งเฮียน เฮียนหนังสือใจ๊เงินใจ๊ทองตั้งแต่อนุบาลนะ ศรัทธา ละอ่อนคนตี้เปิ้นมีตังค์น้อยนี่ พอจะเข้าโรงเรียนนี่ เปิ้นก็ต้องไปเข้าโรงเรียนแบบนานาชาติ สอนภาษาอังกฤษ สอนภาษาจีน สอนภาษาต่างประเทศ ได้ทำกิจกรรมต่างๆ นะ บัลเล่ต์ก็ดี ว่ายน้ำก็ดี อย่าง โอ้ เปิ้นเอากั๋นไปเฮียนตั้งแต่อนุบาล 3-4 ขวบอะ เตรียมอนุบาลนี่ เงินเดือน เงินอันก้าใจ๊จ่ายก้าเทอมเป๋น 2-3 หมื่น บางเตื้อต่อแต่ละคอร์สนี่ 3-4 หมื่นก็มี นี่ ถ้าคนมีตังค์เปิ้นก็แบบนั้น แต่คนบ่มีตังค์อย่างหมู่เฮาตังหลายก็ไปฝากต๋ามศูนย์เด็กเล็กเนาะ ฝากศูนย์เด็กเล็กนะ เปิ้งป้อแม่ ป้อแม่จะทำงานแล้วก็ไปฝากศูนย์ ฝากครูบาอาจ๋ารย์ตี้ศูนย์เปิ้นสอน เปิ้นสอนหื้อได้อ่านจ้างเขียนจ้าง มีกิจกรรมร่วมกับเปื้อนกับฝูง อยู่ในศูนย์เด็ก ต่อมาเมื่อโตขึ้นก็เข้าโรงเรียน ป.1 ป.2 ป.3 ป.4 ประถมต้น ประถมปลาย มัธยมต้น มัธยมปลาย ใจ๊เวลาหลายปี๋ ชั้นประถมนี่เถิงประถม 6 นะ อนุบาลนี่ 3 นะ ศรัทธา อนุบาล 1 2 3 นะ อนุบาล 1 2 3 3 ปี๋อยู่อนุบาลเนาะ พอ 6 ขวบ 7 ขวบเนี่ย 7 ขวบก็ขึ้น ป.1 ป.1 7 8 9 10 11 12 13 13 14 อยู่ ป.5 ป.6 จากนั้นก็เข้ามัธยมต้น มัธยมต้น มัธยมปลาย ถ้าต๋ามนั้นก็คือ 6 ปี๋ จบ 6 ปี๋แล้วไปเข้าปริญญาแหม 4 ปี๋ สรุปรวมๆ แล้วกว่าจะจบนะ ต้องใจ๊เวลาไปเถิงเป๋น 10 ปี๋อะ ศรัทธา ปู๊นไปจบเอาอายุ 20 ปลาย จบมาแล้ว บางคนก็ต่อ ป.โท แหม ต่อ ป.เอก แหมนะ คนตี้เปิ้นมีฐานะน้อยก็ส่งลูกต่อไปเลย ป.โท ป.เอก ก็จะมีใจ๊จ่ายเงินทองนักหนา ช่วงตี้เฮียนอยู่นั้นนะ สิ่งสำคัญก็คือจะต้องพึ่งพาพ่อแม่ มีน้อยคนตี้จะพึ่งพาตั๋วเองระหว่างเฮียน บ่ใจ้บ่มี ก็มีอยู่บางคนตี้ป้อแม่ยากจ๋น แต่ลูกนั้นใฝ่ดี ใฝ่เฮียน ใฝ่ฮู้ ใฝ่ตี้จะดูแลตั๋วเองด้านก๋านศึกษา ไปทำงาน บางคนไปเป๋นยาม บางคนไปทำงานโรงงาน ไปเฮียนภาคค่ำ ไปเฮียนนอกห้องเฮียนนะ ต๋ามอัธยาศัย หรือตี้เปิ้นเรียกว่า กศน. นะ ศรัทธา บ่ใจ้ธรรมดานะ บางคนเฮียน กศน. เป๋นทนายความ เป๋นนายร้อย เป๋นนายพล นายพันก็มี เพราะเฮียนตางนอกระบบนะ ถ้าเปิ้นสนใจ๋นะ พึ่งพาตั๋วเองได้ แต่สรุปรวมความก็คือ 100% นี่ พึ่งพาป้อแม่ส่วนใหญ่ก็ประมาณ 70-80% พึ่งพาตั๋วเองนะ เฮียนส่งตั๋วเองจบนี่ประมาณ 10 หรือว่า 15% นะ ศรัทธาญาติโยมตังหลาย บางคนนี่เปิ้งปาคนอื่นจ๋นชินนะ เป๋นละอ่อน ตั้งแต่เป๋นละอ่อนมาเยียะหยังโดยตั๋วเองบ่ได้นะ เยียะหยังโดยตั๋วเองบ่ได้ เปิ้งป้อเปิ้งแม่ แม้กระทั่งก๋านดูแลตั๋วเอง เสื้อผ้าหน้าผม เสื้อผ้าอาภรณ์ต่างๆ ก็ต้องอาศัยป้อแม่ บางคนนี่ป้อแม่ซักเสื้อผ้าหื้อ บางคนซักเสื้อผ้าหื้อ รีดผ้าหื้อ บริก๋านลูกตั้งแต่น้อยมา จ๋นลูกบ่สามารถจะเยียะได้ บ่สามารถจะพึ่งพาตั๋วเองได้ เยียะกิ๋นเยียะคบหื้อนะ ละอ่อน แล้วก็ละอ่อนบ่าเดี่ยวนี้ ขนาดเยียะกิ๋นหื้อมันยังบ่กิ๋นนะศรัทธา มันจะไปกิ๋นตี้ห้าง ไปกิ๋นตี้ร้านนะ เอาตังค์มา บ่อยากบ่ลำ กับข้าวเมียง กับข้าวคนเก่า เนี่ย มันกิ๋น จะกิ๋นพิซซ่า จะเป๋นอะหยังฮู้เปิ้นว่า ไปเซเว่น ไปอะหยัง เต้า ง่ายอี้หว่า ไปเถิงปุ๊บ ติ๊งน้อง จ่ายตังค์ปุ๊บ เว็บกำปุ๊บ อุ่นฮ้อนส่งๆ กิ๋นแล้ว ตี้ป้อแม่เยียะบ่ทำ บ่ทำ บ่เอา บ่กิ๋น บ่เปิ้งปาตั๋วเองศรัทธา คนสมัยนี้ เด็กๆ สมัยนี้นี่ 100 คนนี่จะหุงข้าวเป๋นสัก 10 คนอะกะ เนาะ ขนาดหุงข้าวง่ายมากนะ ปัจจุบันนี้ก็คือเสียบปลั๊กอะ เอาข้าวเข้าใส่ เอาน้ำเข้าใส่ เสียบปลั๊ก กดอันสวิตช์เหียนะ กดหื้อมันมา ถ้าบ่กดนี่มันจะเป๋นวอร์มเนาะ มันบ่เดือด กดลงมาต๊อกแต๊ก ถ้ามันสุกแล้วมันจะเด้งป๊อกนะศรัทธา ละอ่อนเยียะบ่จ้างอะ หุงข้าวหื้อแม่ก็ เออ เยียะบ่จ้างว่ะ เออ ละอ่อนเยียะบ่จ้าง หุงข้าวบ่จ้าง ขนาดหุงข้าวเยียะบ่จ้าง ทอดไข่ก้าเยียะกิ๋นก้า บ่ต้องอู้เถิงเลยเนาะ แต่ว่าคนสมัยก่อนน่ะ ยุคป้อยุคแม่ ยุคอี่ป้ออี่แม่ตังหลายนี่ ต้องฝึกตั้งแต่น้อยเนี่ยเนาะ เออ ละอ่อนนี่ตื่นเจ๊ามานี่จะลุกขวายบ่ได้เลยเนี่ย ป้อแม่แข้งขะลิ เอ้ย อีนี่ มันได้เวลาเด้เนาะ ฮะ ไก่ขันเจ๊าๆ แล้วยังบ่ลุกนึ่งข้าวจ้ะ เนี่ย เอาละนะ คนตี้เป๋นแม่ญิง คนตี้เป๋นเวรประจ๋ำน่ะ เออ ถ้ามีลูกแม่ญิงกา ก็ลุกไปนึ่งข้าว ป้อฝ่ายลูกป้อจายก็ลุกไป จูงวัวจูงควายออกไฮ่ออก ไปทำงานตวยป้อ แม่ก็กับหมู่แม่ญิงก็เซาะกับข้าวกับป๋า นึ่งข้าวเป่าไฟนะ สมัยก่อนถ้าหุงข้าวก็ต้องดงนะ เอาน้ำเข้าใส่ พอมันได้ใก้ มันเดือด มันนี่ได้ตี้แล้วก็เปิ้นก็เด็นน้ำดงน้ำออก เด็นน้ำออกแล้วก็ดงไว้ จ๋นเม็ดมันได้ตี้พอดี ก็ยกลง ข้าวสุก โอ้ บ่าเดี่ยวนี้มันต้องหื้อไปเยียะ ศรัทธา ไหม้อย่างเดียวอะเนาะ ละอ่อนบ่จ้าง แล้วบ่จ้างบ่ปอ คือบ่ใส่ใจ๋ บ่ใส่ใจ๋ เพราะกึ๊ดว่างานนี้มันเป๋นหน้าตี้ของเขา นี่ ก๋ายเป๋นว่าหน้าตี้ป้อแม่จะต้องทำหื้อเขากิ๋น แล้วบ่กึ๊ดว่าวันนึ่งถ้าป้อแม่บ่อยู่จะเป๋นอย่างใด ฮะ ถ้าเฮาไปเป๋นป้อคนแม่คนน่ะ นึ่งข้าวก็บ่เป๋น หุงข้าวก็บ่เป๋น เยียะกิ๋นหื้อลูกก็บ่เป๋น ละเยียะอย่างใด เลี้ยงลูกโดยเงินนะ แล้วก็บ่ได้สั่งสอนหยังลูกแล้ว กำนี้ลูกก็เอาเลี้ยงหลานโดยเงิน เอาไปเอามาเปิ้งปาตั๋วเองบ่ได้ เปิ้นบ่เยียะกิ๋นหื้อก็คือบ่ได้กิ๋นหยังเลย อย่างนี้ก็มีนะศรัทธา อันเนี้ยคือก๋านพึ่งพา ถ้าพึ่งพาบ่อยๆ พึ่งพานักๆ นี่ พึ่งพานั้นมันบ่ผิดนะ ยามจ๋ำเป๋นก็พึ่งพาได้อย่างตี้ว่า แต่ถ้าพึ่งตลอดเนี่ยเปิ้นว่ามันน่าอายนะ เป๋นเรื่องตี้น่าอาย ความน่าอายห้าข้อของก๋านตี้พึ่งพาคนอื่นตลอดคือ เปิ้นบอกเฮาว่าคนเฮานี้นะ ทุกคนล้วนมีช่วงเวลาตี้ลำบาก ช่วงตี้ต้องขอความช่วยเหลือ เพราะอะหยัง เพราะชีวิตมันบ่ได้ราบรื่นตลอดเวลา ก๋านพึ่งพาในยามจ๋ำเป๋นบ่ใจ้เรื่องตี้ผิดศรัทธา แต่หากถ้าเฮาชินกับก๋านหื้อคนอื่นต้องแบกรับภาระชีวิตของเฮาไปเรื่อยๆ มีปัญหาน้อยก็เปิ้งปาเปิ้น มีปัญหาน้อยก็เปิ้งปาเปิ้น สุดท้ายนะ บ่ใจ้แค่ลำบาก เปิ้นบอกว่ามันเป๋นเรื่องตี้น่าอายนะ คนตี้เฮาจะไปเปิ้งตลอดนี้ บางเตื้อบางทีเปิ้นก็อึดอัดอะเนาะศรัทธา อย่างเฮาขัดสนยากจ๋นนี่ โอ้ ขนาดจ๋นแต้มแล้ว มีหยัง มีปี้มีน้องตี้พอจะซัพพอร์ตดูแลกั๋นได้ หยิบยืมกั๋น ข้าวน้ำอาหารปัจจัยสตางค์หยังยืมกั๋นได้อยู่ แต่ว่าถ้าเป๋นประจ๋ำบ่อยๆ บ่อยๆ นี่ศรัทธา เอ้า ใผจะทนได้เนาะ แล้วก็มันเป๋นเรื่องตี้น่าอายมากกว่าตี้จะน่าภาคภูมิใจ๋ ห้าข้อ สะท้อนว่าคนพึ่งคนอื่นจ๋นเกินพอดี นำมาซึ่งความน่าอายมากกว่าความน่ารัก ก็คือ นึ่ง บ่ฮู้จักหัดทำอะหยังเองสักอย่าง เรื่องเล็กเรื่องน้อยก็ต้องใจ๊หื้อคนอื่นจ้วย ทั้งตี้เฮียนฮู้ได้ แต่บ่เกยกึ๊ดจะทำ บ่เกยกึ๊ดตี้จะเฮียนฮู้ พึ่งแต่คนอื่นจ๋นก๋ายเป๋นภาระ ภาระเดินไปตวยกั๋นสองคนนี่ แทนตี้จะจ้วยกั๋นหอบอุ้มตุ้มเปาไป สมมุติว่าเดินไปพักค้างอ้างแรมก๋างเขาก๋างป่า จ๋ำเป๋นจะต้องหุงหาอาหารเนี่ย โอ้ คนนั้นหุงหาอาหาร คนนี้เซาะผักเซาะไม้ จ้วยเหลือเกื้อกูลกั๋น ดูแลกั๋นไป อย่างนี้ก็แบ่งเบาภาระกั๋นและกั๋น แต่ว่าถ้าหากอีกคนนึ่งนั่งถ้าอย่างเดียวอะ คนนี้ข้าวก็ดีหุง ไม้ฟืนก็ดีเซาะดีหา อาหารก็ดีเยียะหื้อกิ๋นเนี่ย ศรัทธา ไอ้หมอนั้นนั่งบ่ดาย กับข้าวสุกแล้วกาน่ะ ตั้งมับมับมับละ อย่างอี้ลองกึ๊ดผ่อละ มันก๋ายเป๋นว่าเป๋นภาระกับเปื้อนร่วมตาง คนเฮาต้องบ่เป๋นภาระ เปิดน้ำใส่เครื่อง เอาผ้าเข้าใส่ เอาผงเข้าใส่ เปิดอันตั้งเวลาเหียก็ทำนะ มันอบแล้วกาก็เอาไปตาก แล้วแบ่งเบาภาระผู้เป๋นภรรยา ถ้าอย่างนี้นี่เป๋นเปื้อนร่วมตางตี้ดี แต่ถ้าหากว่าเอาแต่หื้อคนอื่นบริการตั๋วอย่างเดียว ก็อย่างตี้ว่านะ ถ้าเฮาบริการคนอื่นอย่างเดียว เฮาจะพึงพอใจ๋กาเนาะ ใจ๋เปิ้นใจ๋ตั๋วเหมือนกั๋น ในข้อตี้นึ่ง บ่ฮู้จักทำอะหยังเองสักอย่างนี้ เป๋นคนตี้น่ารำคาญ บ่น่ารัก สอง ใช้เงินคนอื่นเหมือนกับเป๋นสิทธิของตั๋วเอง อย่างเช่น บางคนนี่เกยเปิ้งปาป้อแม่นี่ ใจ๊เงินป้อเงินแม่นะ เงินตั๋วเองนี้บ่ปอหื้อป้อหื้อแม่สักกำ ไปหาป้อหาแม่บ่ได้ก็ ตังค์มีเติมน้ำมันโน่นอย่างโน่นอย่างนี้นะ เอาของป้อของแม่ไปแหม ศรัทธา คุ้นเคยกับก๋านเอาของป้อของแม่ตลอดเวลา เหมือนกับว่าเป๋นสิทธิ์ของตั๋วเอง เงินของป้อของแม่เป๋นเงินของตั๋วเนี่ย กึ๊ดอย่างนั้นเนาะ แล้วก็ขอแฟนพ่อง ขอญาติพ่องนะ แต่บ่กึ๊ดจะหาเอง หรือว่าบ่กึ๊ดจะเกรงใจ๋ผู้อื่น แบบนี้บ่ใจ้ก๋านพึ่งพา ศรัทธา ถ้าเป๋นลักษณะอย่างนี้เปิ้นว่าเป๋นเรื่องของก๋านเอาเปรียบผู้อื่นนะ ถ้าเฮาเป๋นอย่างนี้ก็ต้องละอายใจ๋เนาะ บ่ควรจะทำ เป๋นก๋านเอาเปรียบผู้อื่น เอาเปรียบป้อ เอาเปรียบแม่ เอาเปรียบสามี เอาเปรียบภรรยา เอาเปรียบเปื้อนป๊องน้องปี้ รบกวนเปิ้นอยู่อย่างนั้น นี่ ข้อตี้สาม มักจะเป๋นคนตี้รอความจ้วยเหลือมากกว่าจะลงมือแก้ปัญหาเอง ทุกครั้งตี้มีปัญหาก็มองหาคนมาจ้วยก่อนเสมอ บ่เกยถามว่าจะแก้เองได้อย่างใด บ่เกยกึ๊ด บ่เกยถาม ก๋ายเป๋นคนตี้ไร้ภูมิคุ้มกั๋นตางชีวิต โดยบ่ฮู้ตั๋ว มีอะหยังเกิดขึ้นกับตั๋วแล้ว โอ้ มองแต่หา ไปหาคนนั้นคนนี้จะเยียะอย่างใดดีฮะ เยียะ ถ้าเปิ้นว่า เปรียบป้อ เอาเปรียบแม่ เอาเปรียบสามี เอาเปรียบภรรยา เอาเปรียบเปื้อนป๊องน้องปี้ รบกวนเปิ้นอยู่อย่างนั้น นี่ ข้อตี้สาม มักจะเป๋นคนตี้รอความจ้วยเหลือมากกว่าจะลงมือแก้ปัญหาเอง ทุกครั้งตี้มีปัญหาก็มองหาคนมาจ้วยก่อนเสมอ บ่เกยถามว่าจะแก้เองได้อย่างใด บ่เกยกึ๊ด บ่เกยถาม ก๋ายเป๋นคนตี้ไร้ภูมิคุ้มกั๋นตางชีวิต โดยบ่ฮู้ตั๋ว มีอะหยังเกิดขึ้นกับตั๋วแล้ว โอ้ มองแต่หา ไปหาคนนั้นคนนี้จะเยียะอย่างใดดีฮะ เยียะ ถ้าเปิ้นว่า โอ้ย เยียะอย่างอี้อย่างอี้ เยียะหื้อกำลอ ปวดหัวเนาะ คนอย่างนี้นี่ก็คือ เอาไปเอามาเปิ้นจ้วยเยียะหื้อ เอา เปิ้นต้องออกเสียตังค์เองแหม เยียะ อันนี้คือคนตี้หันแก่ตั๋วเนาะ คนตี้รอความจ้วยเหลือจากผู้อื่นอย่างเดียว บ่ลงมือทำเอง นะ บ่ลงมือทำเอง ข้อตี้สี่ อ้างว่า มักจะอ้างว่าบ่มีใผจ้วย ทั้งตี้ตั๋วเองนั้นบ่เกยจะลุกขึ้นมาทำอะหยังเลย จริงๆ แล้วโลกบ่ได้ใจ๋ร้าย แต่เฮานี่แหละศรัทธาตี้เอาความสบายเป๋นข้ออ้าง บ่เปลี่ยนแปลงตั๋วเอง เนี่ย หาว่าคนอื่นบ่จ้วย โต้ษโน้นโต้ษนี้ โต้ษรัฐบาล โต้ษนักก๋านเมือง โต้ษสะปะสะเปดตี้จะโต้ษได้ แต่ตั๋วเองนี่บ่เกยโต้ษตั๋วเอง บ่เกยจ้วยเหลือตั๋วเอง รอความจ้วยเหลือจากคนอื่นอย่างเดียว เอาไปเอามาก็ท้องแห้งต๋ายตี้สุดเนาะ อันนี้นะ สร้างปัญหาหื้อกับคนอื่น ข้อสุดท้ายนะ ศรัทธา พึ่งจ๋นคนรอบข้างเนี่ย หมดศรัทธา จากความสงสารก๋ายเป๋นความรำคาญ จากความรำคาญ จากความจ้วยเหลือกลายเป๋น ทุกคนหันหน้าก็ห่างเหิน บ่อยากอยู่ใก้ เพราะบ่มีใผอยากจะเป๋นไม้ เป๋นมือ บ่อยากจะเป๋นมือเป๋นเท้าหื้อกับคนอื่นนะ บ่ใจ้ว่าจะเปาะคอเข้าไปตลอดเส้นทางเมื่อใด บ่มีใผจะมาเปาะคอเฮาไป เดินไปตลอดเถิงวันต๋าย ศรัทธา เฮาบ่สามารถจะเปิ้งปาอาศัยใผได้ตลอดวันต๋ายนะ อย่างตี้ท่านอาจารย์พุทธทาสนะ ได้ประพันธ์บทกลอนไว้ดีมากเลย ศรัทธา บทกลอนมีความว่าก๋านพึ่งผู้อื่นนี้ อันพึ่งท่าน พึ่งได้แต่บางสิ่ง เช่นพึ่งพิงผ่านเกล้าเจ้าอยู่หัว หรือพึ่งแรงคนใช้ แม้กระทั่งควายวัว ใช่จะพ้นพึ่งตัวไปเมื่อไร ต้องทำดีจึงเกิดที่ให้พึ่ง ไม่มีดีนิดหนึ่ง พึ่งเขาไฉน ทำดีไปพึ่งตัวของตัวไป แล้วจะได้ที่พึ่งซึ่งถาวร พึ่งผู้อื่นพึ่งได้แต่ภายนอก ท่านเพียงแต่กล่าวบอกหรือพร่ำสอน ต้องทำจริงเพียรจริงทุกสิ่งตอน นี้จึงถอนตัวได้ไม่ตกจม อาจจะตกจนหรือว่าจะตกนรก ตนต้องยกตนเองให้เหมาะสม ตนไม่ยกให้เขายกนั้นพกลม จะตกลมตายเปล่าไม่เข้าการ ศรัทธา ท่านอาจารย์ประพันธ์ไว้โดยบ่ต้องมาแป๋แล้ว ศรัทธาเนาะ พึ่งผู้อื่นเนี่ยพึ่งได้แต่บางสิ่งบางอย่างเท่านั้นนะ บ่สามารถจะพึ่งได้ไปทุกอย่าง แม้กระทั่งพระพุทธเจ้า เฮามีพระรัตนตรัยเป๋นสรณะเป๋นตี้พึ่ง เป๋นสรณะเป๋นตี้พึ่งอันประเสริฐ แต่ว่าในคำสอนของพระพุทธองค์นั้น ในความหมายในนิยามของพระพุทธเจ้านั้น พระพุทธองค์บอกว่าพระองค์เป๋นเพียงผู้ชี้ทาง ผู้บอกทาง ธรรมะตี้พระองค์สอนนั้นเป๋นเหมือนกับลายแทง เป๋นเหมือนกับเข็มทิศนะ ลายแทงเข็มทิศ หรือว่าเส้นทางตี้เฮาจะเดินนั้น นั่นคือธรรมะ ส่วนก๋านเดินทางในสู่เส้นทางธรรม ในก๋านปฏิบัติธรรมนั้น เป๋นเรื่องตี้เฮาจะต้องทำเอง พระพุทธเจ้าบ่เกยสอนหื้อคนเนี่ยเปิ้งปาคนอื่นนะ โดยเฉพาะก๋านปฏิบัติเนี่ย เอหิปัสสิโก โอปนยิโก ปัจจตัง เวทิตาโพ ธรรมะของพระพุทธองค์ต้องน้อมมาใส่จิตใส่ใจ๋ปฏิบัติ โอปนยิโก น้อมมาใส่ตั๋วนะ ปัจจตัง เวทิตาโพ ปฏิบัติไปแล้วนะ เมื่อเฮาเถิงระดับไหน ได้ความสงบสุขอย่างใดนี่ เฮาจะฮู้ได้โดยตั๋วเอง บ่ต้องหื้อใผมาบอก เพียงแต่เปิ้นชี้บอก บอกตาง หน้าตี้ในก๋านเดินทางนี่เป๋นหน้าตี้ของเฮา บ่ใจ้ว่า โอ้ เถิงพระรัตนตรัย เถิงพระพุทธ พระธรรม พระสงฆ์แล้ว บ่ต้องทำหยังแล้ว พระพุทธเจ้าจัดก๋านหื้อหมดเนี่ย เป๋นไปบ่ได้เนาะ ศรัทธา เหมือนกับเฮาบ่กิ๋นข้าวเอง เฮาจะอิ่มเองได้อย่างใด เมื่อเฮาบ่เดินทางเอง เฮาจะไปเถิงจุดหมายปลายทางได้อย่างใด ไปเถิงบ่ได้ เฮาต้องก๋านจะไปเจียงใหม่ เมื่อมีคนชี้ทางบอกไปเจียงใหม่ไปทางนี้ ถ้าเฮามานั่งอยู่หั้น มันก็บ่เถิง ถ้าเปิ้นชี้ทางหื้อแล้วเฮาเดินไป เฮาก็จะมีประสบการณ์ในก๋านเดินทาง โอ้ อันนี้โลไปตางเจียงใหม่ ไปเถิงเจียงใหม่ก็จะฮู้ว่า อ๋อ เจียงใหม่มันเป๋นอย่างนี้ บ่ใจ้ว่าอันนี้ไปเจียงใหม่ เฮาอยู่เจริญอยู่ตี้เก่าไปนะ แล้วมันจะเถิงได้อย่างใด ก๋านปฏิบัติธรรม และก๋านทำคุณงามความดีต่างๆ ก็เช่นเดียวกั๋น พระพุทธองค์เป๋นผู้บอก เฮาเป๋นผู้ตี้ปฏิบัติ เดินต๋ามพระองค์ เดินต๋ามพระพุทธเจ้า เดินต๋ามพระรัตนตรัยแก้วเจ้าอันเป๋นตี้ปึ้งอันประเสริฐ รับรองบ่มีหลงทาง ถ้าเฮาบ่เดินต๋ามพญามารตังหลาย ไปแวะไปแหว่ในอกุศลกรรมนั้น นั้นเรียกว่าหลงทางเนาะ อ้าว ศรัทธาญาติโยม ได้อู้จ๋ามาเถิงตรงนี้ ก็กึ๊ดว่าได้เวลาตี้จะแบ่งปันหื้อศรัทธาญาติโยมได้โทรเข้ามา แต่ก่อนตี้จะปันเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามา อนุโมทนาบุญขอบคุณกับญาติโยมตี้ได้ร่วมโครงก๋านกิจกรรมตี้อาตมาทำ ขยะออมบุญเพื่อกองทุนเผยแผ่วัดบรรพตสถิต ได้เก็บอันขยะออมบุญไว้หื้อนะ โยมแม่ตี้สนามบินนะ โยมแม่ตี้สนามบิน แม่หยังก็ นามสกุลสวนโคตรนะ แม่จันนี่กะ แม่นามสกุลสวนโคตร ตี้สนามบิน แล้วก็ตี้อันปู๊นแหมนะ บ้านสบเตี๊ยะ แถววังป่าซ้อย แม่บุญธรรม แม่บุญธรรม แม่จันทร์ศรี จันทร์ดี ตี้ตังปู๊นน่ะ ตังสบเตี๊ยะนะ เปิ้นก็เก็บไว้หื้อนะ ได้หลายอย่าง เอาไปเอาเป๋นลำรถเหมือนกั๋น วันนี้ก็ได้ไปเอาตี้บ้านสันทรายนะ ใก้ๆ กับโรงเรียนวาลี โรงเรียนอนุบาลวาลี ใก้กับวัดสันทรายหลวง ศรัทธาโยมแม่สุทธิดา นี่ก็ได้หลายอย่าง ตึงตู้เย็นเอย ตึงของใจ๊ต่างๆ บางอันก็ของดีใจ๊อยู่ โยมแม่ได้ถวายมอบหื้อมา เอามาเข้าโครงก๋าน อันใดดีใจ๊ก็เอามาซ่อมแซมหื้อกับศรัทธาตี้เปิ้นลำบากได้ไปใจ๊ต่อ ศรัทธาเนาะ เอาหยังก็ เอาเครื่องซักผ้ามาซ่อม ดีใจ๊ได้อยู่สองเครื่องก่อนน่ะเนาะ เอามาใจ๊นี่เหียเครื่องนึ่ง เหลือแหมเครื่องนี้จะหื้อศรัทธาเปิ้นปู๋จาไป ได้ข่าวว่ามีคนจองแล้วอีกกะฮู้ ถ้าเอาไปขายเป๋นของเก่าอย่างเดียวนี่ มันจะได้น้อยนะ ถ้าหื้อเปิ้นปู๋จาเอาไปใจ๊ประโยชน์นี้ เถิงว่าเปิ้นปู๋จาบ่ได้ราคาเต้าใดนะ แต่ว่าประโยชน์ตี้ได้มันก็จะนักกว่าก๋านเอาไปขายนะ เถิงจะได้นักกว่าตี้เปิ้นปู๋จา แต่ว่ามันก็ประโยชน์ตี้ได้เนี่ยเนาะ ศรัทธา มันน้อย ก็ขอบคุณนะ กับศรัทธาญาติโยม วันนี้ตี้บ้านของแม่อันสุข คำป่าแลว เปิ้นก็เอาหื้อมาแหมนะ หลายอย่าง แม่สุขลูกหลาน วันก่อนก็ไปเอามาลำนึ่งละเนาะ ขยะหรือว่าขยะออมบุญนี่มันมีเรื่อยๆ มีทุกบ้าน ขวดน้ำก็ดี กระดาษก็ดี อย่างต่างๆ เนี่ยเนาะ อาตมาทำโครงการนี้ก็เพื่อจะแบ่งเบาภาระค่าใช้จ่ายของ ผอ.สถานี ท่านอาจารย์มหานพดล สุวรรณเมธี และอีกอย่างนึ่งก็คือเป๋นก๋านพึ่งพาตั๋วเองของหมู่เฮา ต่างคนต่างจ้วยเหลือกั๋น ครูบาอาจ๋ารย์ตั้งสถานีมา เฮาได้ฟังรายก๋าน เฮาก็จ้วยสงเคราะห์อนุเคราะห์ดูแลกั๋น อันนี้คือก๋านพึ่งพาซึ่งกั๋นและกั๋นเนาะ ศรัทธา วันตี้ 12 เนาะ ตี้วัดโสภณาราม บ้านห้วยงูในนั้นจะมีก๋านยกฉัตรพระธาตุเจดีย์ ได้บูรณะเจดีย์จากองค์น้อยๆ ชำรุดทรุดโทรม มีต้นไม้ขึ้นเต๋มไปหมดนะ ได้แผ้วได้ถางทำเสียใหม่ ทำใหม่ ทำฐานหื้อใหญ่ ทำฐานหื้อแข็งแรง แล้วก็ได้ก่อได้ฉาบโอบองค์เก่า ต๋อนนี้สำเร็จเสร็จสิ้นเป๋นตี้เรียบร้อยแล้วเนาะ ศรัทธาญาติโยม จะมีปอยหลวงในวันตี้ 12 เดือนกรกฎาคมตี้จะเถิงนี้ อาตมาภาพและครูบาอาจ๋ารย์คลื่นสีขาวก็ถือโอกาสนี้ปาศรัทธาญาติโยมไปตานเตียนตี้เมืองฝางไปตวย เพราะว่าใก้เข้าวัสสาแล้ว แล้วเฮาก็มีเตียนตี้มาหล่อวันนั้นตวยนะ ก็จะเอาไปตานตี้วัดห้วยงูใน เอาเป๋นว่าชี้แจงหื้อศรัทธาฟังว่า ใผตี้ไปตวยกั๋นนะ นึ่งรถตู้ มีเตียนไปเหียสักเล่มก็ได้เนาะ เพราะพระสงฆ์องค์สังฆเจ้าตี้มาเป๋นต๋นนิมนต์หั้นเนี่ย จะถวายเปิ้นหมดเลยศรัทธา จะมีเตียนถวาย องค์ รูปละเล่มละเล่ม ถ้ามันเหลือ เฮาก็ไปถวายต๋ามวัดวาอารามต่างๆ ในอำเภอฝางนะ คนละเล่ม คนละเล่มเนาะ เอาไปเนาะ เอาปั๋นกั๋น ศรัทธาญาติโยม อันนี้บ่ได้เปิดสายกำเตื้อนะ ฟั่งโทรมาเตื้อ ยังอู้บ่จบเตื้อ อันอาตมาภาพจะเอาโรงทาน จะเอาโรงทานก๋วยเตี๋ยวนะ ไปจ้วยเปิ้นตวย เจ้าภาพคุณโยมกนกพิชชัยนาว่า เจ้าถ้าบ่ได้ทำโรงทานอาจ๋ารย์เที่ยวนี้ เพราะว่าจะต้องเป๋นแม่งานดูแลหลายอย่าง คณะศรัทธาตี้เกยเอาโรงทานมาตี้สถาบันธรรมาภิวัฒน์เข้าซอยเนี่ย ศรัทธาตี้ลำๆ น่ะ เปิ้นก็จะดูแลส่วนอื่นๆ เปิ้นก็เลยว่า ข้าเจ้าจะจ้วยตวยเตื้อต้านอาจ๋ารย์นี่แหละ ก็ยินดีเนาะ อาตมาภาพก็จะทำ เอาโรงทานไป เอาทีมงานจากลำปางไป น่าจะไปนอนก่อนสักคืน นอนเตรียมงาน แล้วก็ไปเตรียมโรงทานจะจ้วยเปิ้น กึ๊ดว่าคนจะไปกั๋นเยอะเนาะ โดยเฉพาะศรัทธาตี้บ่ได้ไปตานเตียนภาคอีสานก็จะมาตานตี้หั้น มากั๋นนักกั๋นหลาย อาหารก๋านกิ๋นสำคัญศรัทธา ใผตี้จะเอาโรงทานไปตวยก็แจ้งบอกมาก็ได้เนาะ ข้าวหม้อแก๋งหม้อ และตี้สำคัญก็คือ อยากจะหื้อทำเหมือนเดิม ห่อข้าวใผห่อข้าวมัน เดินทางไก๋ห่อ ห่อข้าวไปตวย ข้าวเหนียวเหียสักสามห่อ จิ๊นปิ้งเหียสักเล็กน้อยนะ ปั๋นคนอื่นพ่อง ตั๋วเองกิ๋นพ่อง แจกกั๋นปั๋นกั๋นไป มันก็จะทำแบ่งเบาภาระกั๋นเนาะ วันตี้ 12 เนาะศรัทธา อาตมานี่จะออกจากลำปางประมาณ คณะศรัทธาตี้จะตวยไปเนาะ จะออกจากลำปางนี่บ่หื้อเกินตี 5 นะ ถ้าอั้นนี่จะไปบ่ตันนะ ใผจะไปตวย ต๋อนนี้นี่บ้านหลายคนละ ตี้ฟังมานี่หลายกั๋นละเนาะ แม่บัวเย็นกั๋นนึ่ง แล้วก็แม่ยาแก้ว โทนาบุตรนะ บ้านน้ำโท้งนะ ศรัทธาปี้น้องตังโทกหัวช้างหัวทุ่งนะ บ้านหนองห้านี่แหมกั๋นนึ่ง แล้วก็ต้านอื่นๆ เดี๋ยวก็แจ้งมาทีหลังก็ได้เนาะ แล้วเสร็จจากวันตี้ 12 แล้วก็จะเป๋น 21 21 นี่ก็จะงานจะใหญ่ งานระดับจังหวัดระดับประเทศนะ เป๋นก๋านตานเตียนตี้สูงตี้สุดนะ ในประเทศไทยตี้ดอยอินทนนท์ โดยถวายตานเตียนหื้อกับหลวงป้อเจ้าคณะอำเภอสี่อำเภอ แล้วก็ห้าเล่มเป๋นเตียนของตี้จะตานไว้ตี้พระธาตุดอยอินทนนท์ ปู๋จาพระธาตุดอยอินทนนท์นั้น แล้วเสร็จจากตานเตียนแล้วนะ เปิ้นก็จะมีก๋านหล่อฐานของพระสถูปนะ ตี้สร้างขึ้นใหม่ ตี้วางศิลาฤกษ์ไปบ่าเมินนี่ ตี้ดอยอินทนนท์เนาะศรัทธา ก็ประชาสัมพันธ์หื้ออี่ป้ออี่แม่ ใผจะไปเตรียมตั๋วเหีย แจ้งหื้อครูบาอาจ๋ารย์ทราบ ถ้าลำปางแจ้งมาตี้อาตมา ถ้าเจียงฮายก็บอกตี้หลวงปู่เนาะ ถ้าเจียงใหม่ก็บอกพระครูอภิวัฒน์ หรือครูบาอาจ๋ารย์รูปใดก็ได้ จะได้แจ้งข้อมูลเหล่านี้หื้อกับตางทหารตี้เปิ้นดูแลสถานตี้ของดอยอินทนนท์ จะได้เตรียมเรื่องจอดรถ จะได้เตรียมบัตรจอดรถอย่างต่างๆ หื้อกับศรัทธาตวยเนาะ เอาละ เปิดสายเนาะ วันนี้เปิดสาย วันนี้บ่สบายนะศรัทธา อาตมานี่ก็ไข้ตวยเนาะ ก็เดี๋ยวจัดรายก๋านแล้วต้องยมละ นอนละเนาะ จัดรายก๋านเสร็จเรียบร้อย วันนี้ก็บ่อนุญาตหื้อโทรเนาะ เจ็บหัวขนาด เดี๋ยวจะได้พักผ่อน แต่อนุญาตต๋อนนี้นะ จัดรายก๋านแล้วนี่จะขออนุญาตพักผ่อน 0808844173 โทรมาได้เนาะ 0808844173 อ่ะ โทรมาอู้มาจ๋ากั๋นได้ ตะกี้นี้บ่ฮับก็เพราะว่ายังอู้บ่จบจ้ะเนาะ บางคนเปิ้นก็ยังบ่บอกกับจ้ะ ก็โทรมาแล้วเนี่ย ขอบคุณแม่พวงทอง มหาวงศ์นะ ติดต๋ามอยู่ ขอบคุณน้องสมจิต อินทรวิจิตร คุณอำพร ที่อิน น้อมกราบสาธุเจ้า โอ้ อี่ป้อก็ฟังอยู่ ป้อกำนัน ธัญพัฒน์ ป่าเขื่อนตะ เวียงป่าเป้า แม่เพ็ญกาฟัง กราบสาธุ พระอาจ๋ารย์นะ โยมน้องสมควร ใจน้อย โยมสมจิต อินทรวิจิตรนะ จะไปตี้โรงพยาบาลวันพรุ่งนี้พร้อมโรงทาน แล้วก็โยมชุติการ รอดพยันเนาะ ป้อกำนัน ป้อฟังอยู่ครับ เน่อ เวียงป่าเป้าครับ แม่พิสมัย ศรีเทพธำรง บ้านนางแล แม่ศรีทร เปรมจิต สันป่าตองนะ ฟังอยู่ สีทองกำลังชม สีทองไหนฮะ โยมน้องสมควร ใจน้อย กราบอนุโมทนาสาธุตวยเจ้านะ กิมหลั่น ดวงสว่าง กองคำ นันตาปุกนะ บัวคลี่ทะ แม่ เจริญปอนแม่ศรีพันธ์ ครับ บ่ใจ้แม่แล้วนี่ ป้อกั๋นนี่ บ้านลี่กั๋นนี่ ลี่ครับ เจ้าป้อ ครับ เจริญปอนป้อ เอาว่าเลย ว่าเข้าไป ใค่อู้หยัง อู้เลย ฮะ ครับ ครับ ได้แล้วว่ะ ฟังชัดเจนดี ม่วนดี ฟังก็ชัดเจนดีกะลีครับ น่าจะ ดีนะ ฟังไปชัดเจนดีครับ สาธุ ขอบคุณ ขอบคุณ ฟังเป๋นวัน ดีแล้ว ขอบคุณ 90 แต่หื้อก็ 92 93 ครับ ดู 93 แล้ว เสียงดี เสียงดังฟังชัดอยู่ เจริญปอนแม่ปราณี บ้านห้วยฮี อาจ๋ารย์ หวัดดี สาเจ้า เจ้า 25 ได้มาเหนือ 25 นี่ติดงานศพของญาติ เผาศพวันนั้นพอดี ก่ำลังจะโทรบอกอี่แม่ 25 นี่ วันตี้ 24 วันพูกนี้จะไปนอนหัวเมืองปู้นอี่แม่ บ้านต๋อมหัวเมืองปู้น เจ้า บ่ได้มาจ้ะ 26 ได้ก่อ ได้เจ้า ได้ก็แล้วแต่พระอาจ๋ารย์ว่างเจ้า โอเค อัน 26 เนาะ เจ้า เจ้า ลบเหียวัน เจ้า ขอบคุณอี่แม่ เจ้า สาธุ สาธุ เอา เจริญพรแม่ฉลาดแจ้ซ้อน ไหว้สาท่านมหาเจ้า เจ้า วันนั้นก็มา โอ้ย สบายบ่แม่บอก สบายแม่ ฮ้อนออกเนื้อออกตั๋วนี่ โอ้ย ปัญหาปัญหาเรื่องมันเนอะ เจ้า ธรรมดา ดีที่สุด คนอยากกลับบ้าน บ่ได้มาใก้มาไก๋อะ เจ้า ตั้งแต่วันนี้ยามนี้ไปก็ขอปลอดภัยทุกสิ่งทุกอย่างนะแม่เนอะ สาธุ เจ้า หื้อปอนตวยพร้อม เจริญปอนแม่ย่านางคำอ้าย บ้านตอกหัวเมือง เจ้า แม่ฟังอยู่เนอะ ฟังอยู่ไหน ฮะ ฟังอยู่ไหน อยู่ไหนนะ บ้านอยู่ไหน อยู่บ้าน บ้านสันสี เจ้า มันเล่นอะ ไอ จะไอ สาธุแม่บุญฮักษาเด้อ ได้ฮับแล้วนะ สตางค์ เจ้า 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 ฮับแล้ว สตางค์อี่แม่ฝากมาได้แล้ว 4568 เจริญพร ครับ นมัสการเจ้า แม่น้อย แม่หยังนี่ แม่อ้อย ครับ แม่อ้อย แม่อ้อยมโหฬาร หวัดเนี่ย เป๋นหวัดเป๋นไอเนี่ย อี่แม่ เป๋นหวัดเป๋นไอเนี่ย เต๋มสูบเต๋มรูปแบบละ ไข้ตวย เป๋นหวัดตวย อ๋อ สาธุ เจ้า สาธุนะ บุญฮักษาเจ้า อ้าว ปันกั๋นคนน้อย คนน้อยไป 4214 เจริญพร ครับ ครับไหน ครับหายเลย อยู่ อยู่ไหน ฮะ อยู่ป่าแงะครับ อ๋อ อยู่ป่าแงะ เวียงป่าเป้ากะ ครับ อ๋อ อี่ป้อเนาะนี่เนาะ ครับ ดีก่ะ ฟังกับอี่แม่ก่อ ฟังคนเดียว ฟังคนเดียวครับ โอ้ อี่แม่เป๋นไหน หลับ ครับ สาธุ ให้กำลังใจนะครับ เอา บุญฮักษาเน่อป้อเน่อ ครับ ขอบคุณปี้น้องป่าแงะปู้นโด เวียงป่าเป้า แม่ไล พงพิงค์ จากอำเภอพร้าว เจริญพรย่า เจ้า เจ้า ไหว้สาเจ้าแม่ ปากผมเว้ย เดี๋ยวพักผ่อนนะเจ้า เจ้าแม่ แล้ว แล้วก็หลับละ อ่อนเจ็บหัวตวย มันน่าทำฝนกะแม่ มันนั่น มันโหมล้ำไปแม่ ตื่นเจ๊าตวยหยังตวยสะปะ หลายกรณี เจ้า สาธุค่ะ อ้าว บุญฮักษา บุญฮักษา 092 66 788 6788 เอ้า เจริญพร ไหว้สาเจ้า เจ้าแม่ โอ้ ฮักโหมแต่ว่าเสียงป้อจะบ่ฮู้จักเลยอะ นั่นก่ะ เสียงป้อมรอแล้ว จบละ ไปฮักโหมให้เจแน่ นั่นน่ะ น่ะ เดี๋ยวก็จะหลับละ เจ้า สาธุเน่อ บุญฮักษาเน่อ เจ้า หายไวๆ เด้อ จ้า เจริญพร แม่เรือนป่าซาง ไหว้สาเจ้า พระหา จ้าแม่ นี่เป๋นหวัดก่ะ เป๋นตึงหวัด เป๋นตึงไอละ ครบละวันนี้ จ้า ขอบคุณนะแม่นะ แม่เรือน จ้า อ้าว จะไปเมืองน่านก่อนเน่อ ไปตวยกั๋นไป เมืองน่าน แม่ศรีแพรพิภา อ้าว แม่ย่า แม่ศรีแพรพิภาหลับแล้ว อ้าว เจ้า เจ้าแม่ เรียนตี้เจ้าห้าลูก โอนสตางค์ไปหั้น เจ้าได้ฮับก่อนะ ได้ฮับแล้วแม่ย่า เออ ได้หายได้หอมหื้อต๋ามตี้ย่าสั่งแล้วเน่อ เจ้า ขอบคุณ ขอบคุณ ขอบคุณมากๆ อยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ ปี้น้องเมืองน่าน เจ้า มีโอกาสจะไปแอ่วหาอยู่ เจ้า อ้าว มีโอกาสจะไปแอ่วหา แม่มณีสมบูรณ์ วันตี้ 26 ปั๊มได้แหละ ได้ก่อ 26 วันตี้ 25 วันไหนอ๋อ 25 ไปปู๊นนี่แม่ ไปงานศพอันลูกปี้ลูกน้องกั๋นอยู่ปู๊นเนี่ย หัวเมือง บ้านเมืองเตาะ บ้านต๋อมปู๊นน่ะ สุดปิดปู๊นน่ะ ก่อนจะเถิงเวียงป่าเป้าปู๊นน่ะ นี่ตะกี้แม่นี่หลับไปอ่ะ ฮะ หลับกะ ไอ้ยะ เอา มีแผวหลับ มีแผวหลับละกั๋นโอ้นี่ ฮะ หลายลุเนาะ ฮะ วันตี้ 26 นี่นาบุญแม่มันเนี่ยกิ๋นเนาะ เออ นั่นกะ 26 เนี่ยอย่างเนี้ย บอกหื้อแม่อุ๊ยมอนตวย เจ้า ท่านบอกก็เปิ้น เปิ้นว่าเจ้าแน่ เออ ใจ้ละ ตะกี้แม่อันหยังก็ ปราณีโทรมา ก็บอกเปิ้นละกำอะ เจ้า สาธุนะแม่ เจ้า ขยับไป 1 วันจ้ะ ขยับไป 1 วันจ้ะ เดี๋ยวก็พักผ่อนนะแม่ เจริญปอนสายสุดท้ายเน่อ เจริญพร เจริญพร จากไหน ฮะ เข้าใจ๋ อ้าว เข้าใจ๋ เข้าใจ๋ อาจ๋ารย์ เออ ไหนนี่ โอ้ พักผ่อน พักผ่อนอยู่เด้อ เออ ก่ำลังจะพักแล้ว ยังก็บ่มีแล้วนั่นน่ะ หมดเวลาก็จะพักแล้ว เจ้า ว่าอันหื้อก๋ำลังใจ๋ ฟังอยู่บ้านฟังเอา ฟังเปิ้นมาอู้ บ่ได้ไป ว่าได้ทำบุญก็ปอใจ๋แล้วเนาะ เจ้า โอ้ พระอาจ๋ารย์ เจ้า เออ เอา สาธุเน่อ เวลาหมดแล้วย่า อ๋อ เจ้า บุญฮักษาอยู่ดีมีสุข อ้าว จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เด้อ